హలో గైస్, వెల్కమ్ బ్యాక్ టు ది ఛానల్. ఈరోజు అయితే మనం ఏం పని లేదని విష్ణునాథ్ ఇంటికి అయితే వచ్చినాం. ఈరోజు వచ్చేసి ఎక్కడ పోలేదు, కొంచెంసేపు అయితే క్రికెట్ ఆడిని పోతున్నాం. క్రికెట్ ఆడికి పోయి మీకు అక్కడైతే పవన్ గారు చూపిస్తున్నాడు. పవన్ గారు బర్రెలు కట్టేయనికైతే పోయిండు. బర్రెలు కట్టేసి వచ్చినాక క్రికెట్ ఆడదామని చెప్పిండు. కట్టేయనికైతే పోతుండో. బర్రెలు కట్టేసిన తర్వాత మనం క్రికెట్కి అయితే వెళ్దాం. మహేష్ అన్న తనకి ఎక్కడ అవుతున్నా అడుగుదాం. ఈరోజు ఎక్కడ అవుతున్నానా? ఎక్కడ ఉంది రాజ్యాన్ని? ఎక్కడ లేదు. ఇవాళ మీ వదిన నిన్న పోయింది. నిన్న తల్లిగారి ఇంటికి పోయింది. గిన్నెలు నాకేసిపోయింది. గిన్నెలు రుద్దాలి, బట్టలు ఉతికినా ఇవి ఆరేసి అనుకోవాలి. మహేష్ అన్న బండి అయితే రిపేర్ అయింది. ఇదో వల్ల చూపించదు. క్లచ్ ఏమో పోతలేదు అనాలి, పోవాలి. క్లచ్ ఏమో వస్తలేదు. క్లచ్ చూపించుకొని రావాలి. మెకానిక్ అయితే తనకైతే పోతున్నాం ఇప్పుడు. చలో పోదామా? క్రికెట్ ఆడుతున్నాను రమ్మన్నా. మళ్ళీ నేను నా చిరణగాడు పిల్లిగాడు సాయిగాడు ఆడొచ్చు. మనం రోడ్ కాడికి వచ్చేలో పాడొచ్చారా గేమ్ వాళ్ళు? ఇంతకుముందుకు బ్యాట్లు పట్టుకొని తిరిగితే అప్పుడే పోయిస్తారు కదా. ఏమో ఒక బాల్ అవుతాయండి రా. గైస్, ఇప్పుడైతే షాప్కి అయితే వచ్చి క్రికెట్ ఆడుతున్నాడు. క్రికెట్ ఆడడానికి అయితే పోతున్నాడు ఇప్పుడైతే. హలో గైస్, ఇది ఈరోజు వీడియో. ఈ వీడియో నచ్చినట్టయితే లైక్ అండ్ సబ్స్క్రైబ్ అయితే చేసుకోండి. నెక్స్ట్ వీడియోలో కలుద్దాం. బాయ్.